ఈ కొత్త టీచర్ ఏంటి నన్నే చూస్తుంది? ఏంటి టీచర్ అలా చూస్తున్నారు? మీ పాత టీచర్లు అందరు చెప్పారా నీ మీద చాలా కంప్లైంట్లే ఉన్నాయి. అవునా, అయితే బయటికి వెళ్ళిపోమంటారా? ఒకసారి హనీస్ ది బెస్ట్ చెప్పు. ఈ పూట విడిచారు. ఇకపై ఫోన్ చేయడం, ఫాలో అవడం, విజిల్ వేయడం ఇవేమీ చేయను. నాకెప్పుడు ఓకే చెప్తావు అని అడిగి టార్చరు పెట్టను. లేట్ చేసినావు అనుకో అసలే గణేష్ పండుగ వస్తుంది. ఆడ మండపంలో పులిహార పెడితే పడిపోయి పురులు మస్తు మంది ఉన్నారు. ఈడ పడతావా లేక పులిహార పెట్టుకోమంటావా? పులిహార పెట్టుకోమంటావా? పులిహార పెట్టుకోమంటావా? పులిహార పెట్టుకోమంటావా? దద్దోజనం కూడా పెట్టుకో. నేను ఆ రోజే అన్నానా ఆల్రెడీ నాకు లవర్ ఉన్నాడని? ఈ కామెడీలే వద్దని. ఓ నమ్మట్లేదు కదూ. అక్కడున్నారే బ్లూ షర్ట్, ఆయన పేరు భూషణ్. 3 years నుంచి సిన్సియర్ గా లవ్ చేస్తున్నాను. ఆ కళ్ళంటే ఇంత అందంగా ఎట్లా పుట్టావే నువ్వు? 2 seconds నీ కంట్లోకి చూస్తే చాలు ఎవడైనా పడిపోవాల్సిందే. అట్లే నేను కూడా పడిపోయా. లేట్ చేసినావు అనుకో అసలే గణేష్ పండుగ వస్తుంది. ఆడ మండపంలో పులిహార పెడితే పడిపోయి పురులు మస్తు మంది ఉన్నారు. ఈడ పడతావా లేక పులిహార పెట్టుకోమంటావా? పులిహార పెట్టుకోమంటావా? పులిహార పెట్టుకోమంటావా? పులిహార పెట్టుకోమంటావా? దద్దోజనం కూడా పెట్టుకో. నేను ఏయ్ ఏంటి? కొంచెం ఇంట్లో పెట్టి రావచ్చు కదా. ఏంటది? అందం మరి ఎక్కువైంది అనిపించట్లా? అసలు ఎలా మోస్తున్నావు ఇంత అందాన్ని? ఆహా, అసలు నాకు నేను నువ్వెంత ట్రై చేసినా నేను నీకు పన్ను. ఓకే థ్యాంక్స్. ఎందుకు? ఇప్పుడు హాయిగా ఇంకో అమ్మాయి కోసం ట్రై చేసుకుంటాను. చూద్దాం మీలో ఎంతమంది షర్పం. ఓకే, ఒక ఇల్లు, ఆ ఇంట్లో 2 ఉంటారనమాట. ఒకరి పేరు ఐ లవ్ యూ, ఇంకొకరి పేరు ఐ మిస్ యూ. ఒకరోజు పని ఉందని చెప్పి ఐ మిస్ యూ బయటికి వెళ్తారు. అప్పుడు ఇంట్లో ఎవరున్నారు? అడగటానికి ఇది సందర్భంగా తెలీదు, అడగచ్చా? ఏంటి? నీకు మంత్లీ శాలరీయా క్లాస్ కింద ఇస్తారా? సత్యమ్మా, అప్పుడు ఎలాగున్నావో ఇప్పుడు అలాగే ఉన్నావు, ఏం మారలా. అరే ఇట్టు కూడా అలాగే ఉన్నావు. నీకు అసలు సిగ్గులేదు బంగారం. ఏంటా చూపు? ఏం చూస్తున్నావు? ఇంకెక్కువ చూసావనుకో ముద్దు పెట్టేస్తా. ఏంటి ఎండకే మా విజయవాడలో దీని బాబులు అంటే ఎండలు చూసాం. అక్కడ టార్ రోడ్ లో నడుస్తుంటే ఎలా ఉంటుంది తెలుసా? ఎలా ఉంటుంది? థార్ డెజర్ట్ లో నడిచినట్టుంటుంది. ఆ ఎండకి తలనొప్పి ఎలా వస్తుందో తెలుసా? తోరగడ సుత్తితో నెత్తి మీద కొట్టినట్టు ఉంటుంది. అయినా ఈ ఎండలకి ఆ ఎండలకి విజయ్ దేవరకొండ. నాలో నీకు నచ్చిన విషయం ఏంటి? నువ్వు బాగుంటావు సీత. నువ్వు బాగుంటావు సీత. అది కాదు, ఒక్క విషయం, వన్ థింగ్. వాడిని మేము మా అమ్మాయిని మేము ఒక్క మాట అనకుండా పెంచాం. అది తప్పది, అలా పెంచకూడదు. 4 మాటలు అనుంటే రేపు భర్తతో ఏదైనా మాట వచ్చినా, మామగారితో మాట వచ్చినా, అత్తగారితో మాట వచ్చినా బతుకుంటుందమ్మా. ఏ మాట అనకుండా పెంచామనుకో, వాళ్ళు మాట అనగానే సీలింగ్ ఫ్యానాయ విద్మకే చున్నీ కంఠాయ ధీమ. మీ మరదలు అందంగా ఉంటే పూజ చేసుకో, భజన చేసుకో, కానీ నేను మాత్రం అందంగా లేనని కామెంట్ చేయకు. నీకోసమే కాఫీ ఎలా ఉంది? హాట్గా ఉంది. చూడు బావా, నువ్వు చూసిన మోడర్న్ ఫిగర్స్ అయినా, ఈ సంక్రాంతి గంగిరెద్దైనా మేకప్ బట్టలు తీసేస్తే లోపలంతా ఒక్కటే. అందమంటే ఇది కాదు. ఎంతమంది ఉన్నారేంటి గర్ల్ ఫ్రెండ్స్? 14 మంది నీతో కలిపి. నేను నీ గర్ల్ ఫ్రెండ్ కాదు. అమ్మాయిలు కాదంటే అవుననే కదా. అయితే అవును. అదే నేను అనేది. సఖీ, న్యూస్ పేపర్ ఏదే రాలేదా? కళ్ళు తెరవగానే చూస్తావని స్నానం చేసి చీర కట్టుకుని బొట్టు పెట్టుకుని పావుగంట నుంచి నీ పక్కనే కూర్చున్నాను. నన్ను పట్టించుకోకుండా న్యూస్ పేపర్ అడుగుతున్నావా?
హలో, చెప్పు. ఏం చేస్తున్నావు? బ్రష్ కి పేస్ట్ పెడుతున్నా. ఏ పేస్ట్ వాడతారు మీరు? కోల్ నీకెందుకే? ఏ పేస్ట్ వాడితే నీకేంది ఇప్పుడు? అంటే మీ పేస్ట్ లో ఉప్పు. లిలీ, నువ్వు అంటే ఇష్టం అని మీ అమ్మా నాన్నకు చెప్పాలనుకోండి. కైసీ కర్తీ ఇసే దోస్తి చాలా కష్ట హై. ఎందుకే ఏదో చదివేసి ఎగ్జామ్ రాసిందే అంత టెన్షన్ పడుతున్నావు? టెన్షన్ పడకు, నువ్వు ఫెయిల్ అయిపోలే. నీకెలా తెలుసు? తెలిసేంతే, 3 సబ్జెక్టులు పోయినాయి. అంటే మిగతా 3 సబ్జెక్టులు పాస్ అయిపోయానా? మా తల్లే నిన్ను ఆదర్శంగా తీసుకుంటా. ఎవరమ్మాయి? ఎవరమ్మాయి? చూసాను. చూసావా? చాలా అందంగా ఉంది. అందంగా ఉందా? అంటే నువ్వు చూడలేదా? నేను చూడలేదు, నీ మీద ఒట్టు. అబ్బా మళ్ళీ నెట్టేస్తున్నావేంటి? ఆ అమ్మాయి నీకేమవుతుంది? అవును, నీ రిలేషన్షిప్ స్టేటస్ ఏంటి? నాకు లవర్ ఉన్నాడు. ఐదండి వదిలే. మీరేంటండి ఏ జాబ్ అని అడిగితే కొడతా అంటారు, లవర్ ఉన్నాడు అంటే వదిలేయమంటారు. అసలు అమ్మాయితో మాట్లాడే పద్ధతి ఇదేనా? మరి ఇంకెలా మాట్లాడాలి? నేను అలాగే మాడతాను, తప్పదు, భరించాలి. మీరంత ఫాస్ట్గా వెళ్తే ఎవరు చూస్తారు? ఎవరు చూడరు. స్లోగా వెళ్ళారనుకోండి, అమ్మాయిలు మిమ్మల్ని చూస్తారు, ఇంటికి సేఫ్గా వెళ్తారు, మీ పేరెంట్స్ మీ గురించి వరి అవ్వడం తగ్గిస్తారు. బాయ్ ఫ్రెండ్స్ ఎవరు లేరు కదా? నేను మంచి వయసులో ఉన్నప్పుడేమో ఆయన పోయాడు. అప్పటికే నాన్నగాడు పుట్టేశాడు. ఇంకా మళ్ళీ పెళ్లి పెటాకులు ఎందుకని అన్ని పెంచి ఇవాళ ఏమోండరు కాక? ఇడ్లీ. తూ ఇడ్లీనా? రేపేంది? ఇడ్లీ. ఎల్లుండి ఇడ్లీనే. చల్ దీని అమ్మాయి ఇడ్లీతోటి ఏమైనా పెట్టుకున్నారా? రోజు ఇడ్లీ ఏంద్రా బాయ్? మా అమ్మ నా కోసం పడి చేస్తుంది. ఏంటో చూపు. ఏం చూస్తున్నావు? ఇంకెక్కువ చూసావనుకో ముద్దు పెట్టేస్తా.